오늘은 신크립토 뉴스 3가지 빠르게 알려드릴게요. 첫 번째, 비트코인이 78,000달러를 깨고 76,000달러 선까지 급락했습니다. 롱포지션 청산이 몰리면서 하락이 가속화됐고 24시간 동안 약 4억 6천만 달러 규모 청산이 발생했는데요. 일부 분석가들은 이번 하락을 단기 조정이 아닌 10개월짜리 하락장의 시작으로 보고 있습니다. 두 번째, 블랙록의 비트코인 ETF 아이빗의 평균 투자 수익률이 마이너스로 전환됐습니다. 아이빗은 대규모 자금을 끌어모았지만 자금이 고점 부근에 집중 유입되며 단기 변동성에 취약한 구조라는 평가입니다. 시장에서는 아직 단기 현상으로 보지만 추가 하락 시 투자 심리 위축 가능성도 함께 제기되고 있습니다. 그리고 세 번째, 최근 예측 시장이 새로운 투자 수단으로 빠르게 확산되고 있습니다. 팔시, 플리마켓 같은 플랫폼에서는 스포츠 경기부터 정치, 국제 이슈까지 무슨 일이 일어날지에 돈을 거는 방식으로 거래가 이루어집니다. 일부는 한 번의 베팅으로 큰 수익을 올렸지만 반대로 큰 손실을 본 사례도 늘어나며 투자와 도박의 경계가 모호하다는 우려도 나오고 있습니다. 이런 크립토 뉴스 가장 빠르게 알고 싶다면 구독과 좋아요 잊지 마세요.